హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను చైత్ర. ఈరోజు వీడియోలో పిల్లలకి కోల్డ్ అండ్ కాఫ్ వచ్చినప్పుడు ఇంట్లోనే హోమ్ రెమెడీస్ చేసి ఇచ్చి వాళ్ళకి ఎలా క్యూర్ చేయొచ్చని ఈ వీడియోలో మీతో షేర్ చేస్తున్నాను. ఫ్రెండ్స్, నా వీడియోస్లో నేను నా ఎక్స్పీరియన్స్ని మా ఈశాంత్కి కోల్డ్ అయినప్పుడు నేను ఎలాంటి రెమెడీస్ చేసిస్తానో అదే మీతో షేర్ చేస్తున్నాను. ఇప్పుడు రెమెడీ స్టార్ట్ చేసేదానికి 2 తమలపాకులు అలాగే ఆముదం నూనె అంటే క్యాస్టర్ ఆయిల్ని తీసుకోవాలి. నెక్స్ట్ ఇక్కడ తమలపాకుల్ని వేడి చేసుకోవాలి. లైట్గా వేడైన తర్వాత దీనికి ఆయిల్ అప్లై చేసుకోవాలి. ఇక్కడ వీడియోలో చూపిస్తుండేలాగా 2 సైడ్ల ఆముదం నూనెని అప్లై చేసుకోవాలి. సేమ్ ఇలాగే ఇంకో తమలపాకుకి 2 సైడ్లను ఆముదం నూనెని అప్లై చేసుకోవాలి. ఈ ప్రాసెస్ అంతా మనము నైట్ టైం చేసుకోవాలి. మన బేబీ నిద్రలో ఉన్నప్పుడు ఇలా తమలపాకుని వేడి చేసుకొని ఆముదం నూనెని అప్లై చేసి వెంటనే మన బాబుకి ఛాతి మీద వచ్చేలాగా ఒక ఆకుని అంటియాలి. అలాగే రెండో ఆకుని బ్యాక్ సైడ్ అంటియాలి. దీన్ని నైట్ అంతా ఉంచి మార్నింగ్ తీసేయచ్చు. ఆముదం నూనె మరి తమలపాకులు పిల్లలకి హీట్ మరి కోల్డ్ అని బ్యాలెన్స్ చేసి వాళ్ళు త్వరగా రికవర్ అయ్యేదానికి సపోర్ట్ చేస్తుంది. ఇలాంటిదే ఒక హోమ్ రెమెడీ వీడియోని ఆల్రెడీ నా ఛానల్లో అప్లోడ్ చేశాను. దాని లింక్ని కింద డిస్క్రిప్షన్లో ఇస్తాను, కావాలంటే చెక్ చేయండి. ఫ్రెండ్స్, ఈ వీడియో మీకు ఇష్టమైతే వీడియోని లైక్ చేసి నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.